สั่งมาแล้ว ตอนนี้กำลังใช้งานอยู่ตัวหนึ่ง สั่งมาสองชุดพี่น้อง กันพัง ประกอบไว้ ประกอบไว้ครับ ที่ประกอบอะ มีอุปกรณ์มาให้ อุปกรณ์จะมีอยู่สามสี่ชิ้น ตัวนี้ก็มาสี่พี่น้อง ฝั่งใดก็ได้ครับพี่น้อง สวมเข้า เบิ่งฮูให้ตรง ดูรูให้ตรงครับ ขยับนี่เข้าไปให้มันตรง ขยับหาให้มันตรง ให้มันตรง ขยับหาฮูให้ตรง นี่ ให้มันตรง พอตรงแล้วมันจะกดเข้าไปได้เลย คือจะมีน็อตตัวเมียรองรับอยู่ฝั่งนี้พี่น้อง แล้วก็หมุน ตัวนี้จะเป็นล็อกระดับ ตัวนี้ก็หมุนแบบ หมุนหัวเกือบสุดไว้ก่อน มีสองฮูให้เลือกเนาะ แบบนี้ และแนวนอน ที่มักแบบแนวตั้ง ลักษณะสิ ก็หมุนครับ ลองดู ปึ๊บ นี่สิได้ออกมาเป็นแบบนี้ โยก มันโยกเข้าใส่โทรศัพท์ มันโยกเข้า หมุนล็อกตัวนี้ โทรศัพท์ใส่ เห็นบ่ เห็นหรือเปล่า เห็นหรือเปล่า กล้องอยู่ระดับเดียว เห็นกันบ่ แขวนคอ ปั๊บ ปรับระดับ หมุนตัวนี้ ตัวนี้คือตัวล็อก ล็อกว่าแน่นบ่แน่น โอเคครับผม ชอบคลิปนี้ก็ฝากกดไลค์กดแชร์ เป็นพลาสติกเนาะ พลาสติกก็น่าจะใช้งานได้ดีอยู่ดอก พับได้ มักตั้งมักนอนก็ได้ หมุนมานี่ แล้วก็ล็อก ตัวตูดมันล็อก ตัวดำมันล็อก ตั้งมาให้มัก แล้วก็ล็อกเลย ปึ๊บ มักแนวนอนก็เอาให้มันล็อก ปึ๊บ ได้มาประมาณนี้ครับ ของคอปั๊บ ถ่ายเวลาเฮ็ดกับผมครับ เดี๋ยวต้องลองเบิ่งกันครับ จะดีบ่ ก็บ่รู้เฮาสิตั้งสูงสั้นส่ำใด มันสิเป็นกล้องหลังครับ